당신을 사랑해요. 매우 잘했습니다. Goodbye. 지금 편지가 왔습니다. 잠깐만 기다리세요. 네가 좋아. 감사합니다. 잠시 기다리십시오. 오늘도 컴퓨터 앞에서 허블나게 고생 많이 했습니다. 이제 윈도우를 종료합니다. 더 하고 싶어도 못합니다. 한 번 더 노력하세요. 오케이. 벌써 가게? 별거 없으시죠, 주인님? 지금부터 컴퓨터를 시작하겠는데요. 따레따레 봐. 즐거운 하루 되세요. 잠깐만 기다리세요. 국민 여러분, 제가 휴지통을 다 비웠습니다. 싸그리 지워버렸습니다. 완전히 제거해버렸습니다. 아이고, 소화 다 됐습니다. 참 잘했습니다. 미안합니다. 접속을 종료합니다. 감사합니다. 편지가 왔습니다. 사랑해. 잘했습니다. 환영합니다. 즐거운 시간 되십시오. 저장되었습니다. 편지가 도착했습니다. 안녕하세요. 반가워요. 인터넷 여행 축하합니다. Welcome to my website. 밤새 안녕하셨습니까, 주인님? 내가 이 나라의 주인인데 당신이 왜 주인인지 모르겠지만요. 일단 컴퓨터를 시작하겠습니다. 좋은 하루 되세요. 사랑합니다. 삭제되었습니다.